สมอยจะมีแท้ เบิ่งก่อนนะ ป๊าดเถอะ ประตู มึงดูไก่จักหมูจักหมาเขามากินปิ้งปูปิ้งปลานี่ มันแม่นไก่ประตูอยู่บ่นี่ มักทุนห้ำแล้วเป็นหยัง อ้าย จักไก่จักสังมาเจาะกินเมื่อไหร่ปลานี่มึงเนี่ยนี่ อ๋อโธ่ ไว้ไก่นี่ประตู ยังบ่ไข่บ่ ยังบ่ไข่บ่เดี๋ยวนี้ ยังหนักหัวอยู่ เออ มันเป็นพิษกับมันนา สายตอกสายตาประตูบ่จัก บ่ ฮะ บ่ บ่ ย่านเฮ็ดประตู เฮ็ดหนัก เฮ็ดหั้นเฮ็ดนี่แล้วมัน ไข่เลยอะ ไข่ปกติก็สิเซาแหละนะ มันกินยาว่าบ่ไข่อยู่ ย่านมันเกี่ยวกับสายตาประตูนี่แหละเบิ่งนี่ ย่านแม่นอยู่ หนาว หนาวบ่ มื้อนี้บัดลมแท้มื้อนี้ จุบหกเลย โดยพี่น้องเนาะ สบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย พบพ้อมื้อนี้อยู่เฮือนลุงโจยคือเก่าพี่น้องเอ้ยเนาะ พอดีว่ามื้อสิมุงหลังคาบัดลมแฮงพี่น้องเอ้ยเนาะ โอ้ย เมื่อวานนี้คือฮ้อน เมื่อวานนี้เนาะ โอ้ บัดมุงหลังคาโดด เออ ไฟดับบ่ตอนนี้ โอ้ เพิ่นกำลังสิมุงได้แผ่นหนึ่งบัดไฟดับพี่น้องเอ้ยเนาะ บ่แม่น มันบ่ให้มุงก็บ่จัก จังว่าเด้อเนาะ ถ้าฝนสิตกบ่จักมื้อนี้ ไฟดับ ถือว่ามันตกหม่องอื่น หรือว่าต้นหมอกต้นไม้หักทับเสาไฟบ่จัก บ่จัก คือดับซะเนาะ เออ หาขึ้นได้แผ่นหนึ่งแล้วไฟดับก่อนพี่น้องเอ้ย ดับก่อน เออ เพิ่นสิบ่หลับหึงแล้ววะเนาะ ประมาณจัก 10-20 นาทีนี่ก็มาบ่จัก ไล่แล้วบ่ หากระดับวงหนึ่งนี่บ่ เออ กำลังสิเริ่มมุงหลังน้อยก่อนพี่น้องเนาะ อ่านว่าสิมุงมื้อนี้ถือว่าสำเร็จนะ แต่ว่าไฟมันมาเฮ็ดเส้นก่อน เอ้า ถ้ารอเพิ่นมาพุ้นแหละ รอถ่า รอถ่า เออ มื้อนี้บัดลมเลยได้ มื้อนี้ได้ หามุงสังกะสีก็คือว่านะ โอ้ พอดีเลยนี่เนาะ งามๆ พี่น้องเอ้ย ได้แผ่นหนึ่งเลย มิดอิมชิมแท้ ลุงโจยมื้อนี้ไปทางไรล่ะ ว่านอนตุ้มผ้าอยู่จัก เป็นไข้เซาแล้วบ่ เป็นไข้นี่เนาะ สมอยจะมีอยู่นี่ อ๋อ ไว้แบบนี้เลย อาจสิลมหน่อยเด้อพี่น้องเด้อ มื้อนี้ก็ถือว่าลมแฮง สมอยจะมีแท้ เบิ่งก่อนนะ ป๊าดเถอะ ประตู มึงดูไก่จักหมูจักหมาเขามากินปิ้งปูปิ้งปลานี่ มันแม่นไก่ประตูอยู่บ่นี่ มักทุนห้ำแล้วเป็นหยัง อ้าย จักไก่จักสังมาเจาะกินเมื่อไหร่ปลานี่มึงเนี่ยนี่ อ๋อโธ่ ไว้ไก่นี่ประตู ยังบ่ไข่บ่ ยังบ่ไข่บ่เดี๋ยวนี้ ยังหนักหัวอยู่ เออ มันเป็นพิษกับมันนา สายตอกสายตาประตูบ่จัก บ่ ฮะ บ่ บ่ ย่านเฮ็ดประตู เฮ็ดหนัก เฮ็ดหั้นเฮ็ดนี่แล้วมัน ไข่เลยอะ ไข่ปกติก็สิเซาแหละนะ มันกินยาว่าบ่ไข่อยู่ ย่านมันเกี่ยวกับสายตาประตูนี่แหละเบิ่งนี่ ย่านแม่นอยู่ หนาว หนาวบ่ มื้อนี้บัดลมแท้มื้อนี้ จุบหกเลยจ้ะ ถ้าใส่ผลไปใส่แล้วกินนี่ จักแล้วเหรอประตู อันนี้นี่แล้วกินนี่เขาไปใส่แล้วกินนี่เขามาแล้ว เออ กินยาก็บ่ได้ไข้บ่ประตู ไข้เวลากินไข้ได้ ไข้แน่ เออ เวลากินไข้ เบิดฤทธิ์ยาแล้วก็ไข้ เจ็บหัวบ่ เจ็บหนักหัว หนักหัวซื่อ แบบบ่ได้ฮ้อนบ่กระตู บ่ หนาว เออ หนาว โตมันบ่ได้ฮ้อนหา เออ ธรรมดา แต่ว่าหนักหัวซื่อ อ๋อ ทางลูกคิดว่าย่านเกี่ยวกับ สายเส้นตาหยังเฮานี่แหละ มันเคืองบ่จักเนาะ ต้องให้กินข้าวบ่ประตูนี่ มันกินข้าวอยู่ บ่ขึ้นอยากข้าวครับ อ๋อ เออ อยากข้าว กินน้ำเรื่อยๆนะ น้ำก็ผู้บ่อยากแค่นะ น้ำก็บ่ขึ้นอยาก อะไร คือกินข้าวสองคำกิน กินเทื่อค่ำสองค่ำเนี่ยเนาะ เออ ยา เออ พักผ่อนนะประตูเด้อ เออ นอนพัก กินยา กินข้าวกินน้ำ พักผ่อน บ่ได้เฮ็ดหนักเลยบาดนี้นะ ทั้งลูกว่าพี่ชีเพิ่นก็ว่าย่านประตูเกี่ยวกับสายตาแหละ เพราะว่ามันย่านมันเคืองมันหยังนั่นแหละ พอหด สาม ตู้หิวน้ำหิวใน อีกอย่างมื้อนั้นก็ไปหาหวายหาหยัง จังว่าเฮาไปเบิ่งแสงดอกแสงแดด ยังมันแดดมันฮ้อนเด้ น้องก็จะไปปลด ผมปลดอยู่ มันก็ย่างฮ้อน มันเคืองนี่แหละ มันไกล มันฮ้อนบ่ได้ ตู้ลงมุดน้ำมาจัก บ่ บ่ได้มุด บ่ได้มุดบ่ จะบ่ได้อาบน้ำ มันก็ลงไป มันได้น้ำก็เค็ม เออ น้ำเพียงหั้น โดย มีแต่พักผ่อนอยู่นะเด้อประตู เดี๋ยวน อนตุ้มผ้าแล้วมันหนาวมิด หาก็มาฮอดเมื่อกี้นี่ เบิ่งเพิ่นมุง บัดสิมุง บัดไฟดับซ้ำเมื่อกี้นี่ เพิ่นว่าไฟดับว่ะ แต่ก็ให้ลูกชายเพิ่นไปเบิ่งอยู่กับเขางับไว้ เออ แบบอันนั้นอยู่ในเฮือนนะ ว่าเขางับไว้บ่จัก เรียกเขางับไว้ฮะ เงินเชียวมันน้อยเลย เบาลาให้แกชุดนั้นก็ 500,000 นะ ให้ละ ให้ค่าไฟบ่ ให้หยัง หาค่าไฟทั้งน้ำละ ทั้งน้ำ แต่มันลูกให้แม่ก็ 200,000 อีกก็เป็น 700,000 แหละ บางทีค่าไฟเดือนหนึ่งเท่าไหร่ กว่าประมาณเดือนหนึ่งเท่าไหร่ ก็เดือนหนึ่ง 20 ปลายพันหนึ่ง คือว่าเบิดหลายกะ เออ แม่ก็เบาลาคือว่าชาวนา คือเบาลาไปหาชาวนา คือน้องดูได้ยินทางน้องเพิ่นว่าเพิ่นอยากได้ค่าไฟอีกว่ะ โอ้ย เศร้าเลยแบบนั้น มันจะไปเชื่อใส่คนนะ เพิ่นถามค่าไฟแบบคือว่าคือให้ 200,000 เนี่ย เออ อย่าไปเชื่อเขาใส่ค่าไฟคอยสิซ้ำ อย่าไปเชื่อใส่คนเว้าฮะ ก็มันจะได้แล้วคอยสิไปถามเอง มันก็ เบาลาให้ 500,000 แหละ เออ มื้อนั้นน่ะ 500,000 เงินมันเจ้าอีก 700,000 มันก็เดือนหนึ่งมันก็มีแต่ อย่างสูงสุดก็บ่ฮอดแสนดอกเนาะ เออ ไฟ เออ บ่พอไปถาม มาหลาย มา วันคาดวันจันทร์ แผ่บุญ มันเสีย เออ อย่างว่าคือคำขอย่อมือซะ คือมือปลายบ้านเลย ฟังเลยไปเนี่ย อยู่กับเราเนี่ย เออ เราแล้วอ่ะ ช่วยแห่งนี้ โอ้ย ตะวันปักเดือนน่ะ บักลาป้า เออ แตงเลยพูดเปล่า เออ เขาว่าลากก็ขึ้น มือดังออก แล้วว่าลาเสือให้เนี่ยตัว เออ เจาะน้ำมื้อนี้ สมศักดิ์ก็เปล่าลาซื้อให้หมด แล้วมันตั้ง เจาะน้ำมื้อนี้ บอกมันตั้งใช้เรือนนะ เจาะน้ำมาเพื่อยกแม่ เออ น้ำ ว่าบ่อยก็ จะจมว่าคนบ่ค่อยอยู่ ก็ตั้งสู้มันไปเลยนะ เอาผ้าบ่อยฮะ เอามันไป ว่าแต่เอาปะเอาไว้หันกับ เขาว่ามัน ไป ไป เออ มันค่อยไป มันบ่ได้อยู่ในเฮือน บ่ เออ มันบ่คือลูกนี่นะ มันอยู่ แม่ มันค่อยไปแล้วมันไป มันไปเล่นโทรศัพท์ ยังมันนั่งโทรศัพท์เลย บ่ ไปปะเอาไว้ให้มันคนตาย อันนั้นนำข้าวยาแพทย์ยานั้นก็ยังมันบ่เฮ็ด เออ ปะอันนั้นก็มันพูด มันพูดบวกใหม่ มันเล่นโทรศัพท์ เออ เนาะ บ่ฟังเนาะ เอาน้องเนาะ ตู้โจยเพิ่นก็เป็นไข้ยังบ่เซาว่าซั่น ยังเจ็บหัว หนาว นำแน่บัดนี้ เออ แต่ว่าหากบ่ได้ไข้ฮ้อนดอก ไข้หนาว ทางช่างเพิ่นก็ยังรอไฟมาอยู่ หากะมุงได้แผ่นหนึ่ง ไฟดับพี่น้องเอ้ย ไฟดับเนาะ เออ อ่ะ รอถ้าไฟมาพุ้นแหละ ที่เรารถได้ เราถ่ายคลิปลูกค้าเชื่อเราเนาะ 50 ประเทศเรา เราใหญ่ เราตัดจี้ได้เลย มันเจอแน่เจ้าหน้าที่ น่าจะเจาะดังแจก มันใกล้บ่ขึ้นยัน ใกล้บ่ประตู เร็วว่ะ ฮะ ใกล้ยันบ่ กลัวเหรอ เบิ่งอ่ะ ตุ๊กตกล่ำล่ำอยู่ แม่นอีหลีน่ะนี่ ตุ โอ้ย ไก่น้อยสองตัวนี่ โอ้ ไก่นี่ เอาเพิ่นในหน้าประตู มายันถ้วยยันบ่วงจักติ๊บครับพี่น้องเอ้ย วันนี้ก็สิลมแน่เนาะ เอา สำหรับคลิปนี้ก็จะมีได้อัปเดตมุงหลังคงหลังคา ให้พ่อแม่พี่น้องเอฟซีเบิ่งนำกันพี่น้องเอ้ย ตอนนี้ช่างก็ยังรอแบบถ้าฟืนถ้าไฟอยู่เนาะ ไฟดับเฮ็ดหยังบ่ได้พี่น้องเอ้ย ไฟดับเฮ็ดหยังบ่ได้เลย ขึ้นในทวนหา เอาผ้าแพรขังอัดไว้ มันมายันติ๊บข้าวติ๊บน้ำ มันหวดยันเหียด ตกลง ยิงไปโลด บ่ต้องให้มันมา เป็นหมูเป็นหมานำมื้อนี้ บ่แม่นของเฮาแล้ว บ่ต้องนั่น อ่านว่ามื้อนี้ก็คือจักสิได้ส่ำใดพี่น้องเนาะ เพราะว่าฟืนไฟก็ดับ เอา ถ้าเบิ่งถ้าชมไปเรื่อยๆ พี่น้องเนาะ ตู้ก็ น้องสายฝนก็จักไปทางใด ไปดินไปทางใดแล้ว บ่เห็นมา บ่มาเบิ่ง บ่มาหยังเนาะ เฮาเป็นผู้เจ้าของเฮือนก็ต้องเบิ่งต้องแยงนำช่างนำ เผื่อเพิ่นอยากได้อันได้นี่ ตูสิไปดินหม่องอื่นบ่ได้เด้ เพิ่นมาเฮ็ด ต้องเบิ่งนำล่ะ ถือว่ามันก็ลมอยู่กะแดดอยู่นี่พี่น้องเอ้ย ยังเฮ็ดหยังบ่ได้นะ ทาง มีแต่รอถ่าทางไฟ ไฟดับ ไฟดับยังมาอยู่ ลมแฮงเนาะ เพิ่นสิมุงหลังน้อยก่อนพี่น้องเอ้ยเนาะ มุงตัวหลังน้อยแล้วก็ แล้วมุงหลังใหญ่บัดนี้ เพราะว่ามื้อนี้ก็มันลมแฮง เฮาก็ค่อยมุงไปพี่น้องเนาะ ระมัดระวังไว้นำแน่ เพราะว่าลมแฮงย่านมันครึ่งบ่เพนั่นน่ะนะ หลังสี สีมันใหญ่ นะ ลมดีเลยเนาะ ลมแฮ ผ่อน ตู้ขึ้นพักผ่อนไป แข่งแดดยังไงมันสิเจ็บหัวอีกฮะ เฮ็ดหยังบ่ได้ตอนนี้ มีแต่ว่าถ้าไฟมาก่อน โอ้ย มานอนตันทางเนาะ มานี่ก็ได้ มาพอดี แต่รอไฟมาบ่ได้ช่างเอ้ย ข้าวยังช่างมื้อนี้ ข้าวปลา เขาไปหาสระเมื่อวาน หาสระปลาเมื่อวานนี้ โดย เอาว่าไฟบ่ดับนี่ ย่อมุงเลยครึ่งแล้วจักบัดเนาะ โดย โย กาดเกือบสิครึ่งชั่วโมงแล้วเด้นี่ ขึ้นได้แฟนหนึ่งแล้วไฟดับซ้ำ มาดับ มาดับมือมุงเนาะ อ่างเป็น เอาพี่น้องให้ติดตามกันเบิ่งเรื่อยๆเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปแล้วพี่น้องเอ้ย พบพ้อกันคลิปหน้าคลิปต่อไปเนาะ แสดงว่าเช้านี่เพิ่นบ่ได้นึ่งข้าวเลยบ่นี่ คือไฟคือฟืนบ่มี เบิ่ง เออ นอนอยู่ประตูเอ้ย นึ่งอยู่เนาะ ใส่มางอยมาหยังอยู่นี่ ไปซะพี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเอ้ย ผิดพลาดประการใดกราบขอโทษขออภัย ตอนนี้ก็ไฟดับยังรอไฟอยู่เนาะ เอาพบพ้อกันใหม่เด้อพี่น้องเนาะ ขอกล่าวคำว่าสบายดี สบายดีเด้อ